హలో ఫ్రెండ్స్, ఈ మధ్య వైజాగ్ లో చాలా కొబ్బరి పూలు తిన్నా గానీ కొబ్బరి పూలతో సలాడ్ ఏంటి అబ్బా కన్ఫ్యూజన్ తో జైల్ రోడ్ దగ్గర ఉన్న శ్రీ దుర్గా ఆనంద్ గణపతి షాప్ కి అయితే వచ్చేసాను. వీళ్ళు ఈ స్టాల్ పెట్టి అరౌండ్ 3 months అయితే అవుతుంది. టైమింగ్స్ వచ్చేసి ఈవినింగ్ 5 to night 12 వరకు అయితే ఉంటారు. అయితే వీళ్ళు డిఫరెంట్ ఫ్రూట్ సలాడ్స్ తో పాటు కోకోనట్ ఫ్లవర్ సలాడ్ కూడా చేస్తున్నారు. ఇక ఈ సలాడ్ ప్రైస్ వచ్చేసి 80 రూపీస్ చార్జ్ చేశారు. ముందుకైతే కోకోనట్ ఫ్లవర్ ని కట్ చేసి వాటి మీద కొన్ని డ్రై ఫ్రూట్స్ వేసి వాటి మీద హనీ అండ్ ఐస్ క్రీమ్ వేసి ఇచ్చారు. ప్రైస్ ఎక్కువ అనిపించిన టేస్ట్ మాత్రం బానే ఉంది. ఈవినింగ్ అలా ఫ్రెండ్స్ తో అయినా ఫ్యామిలీతోనే వెళ్ళి ట్రై చేయొచ్చు. ఇక మన వైజాగ్ లో మీకు తెలిసిన ఏమైనా యూనిక్ ఫుడ్ ఐటమ్స్ ఉంటే కింద కామెంట్ చేయండి గైస్. లేట్ అయినా పర్లేదు, ఖచ్చితంగా వీడియో అయితే చేస్తాను.